코로나19로 재택근무를 하는 날이 많아졌습니다. 평소에도 쿵쿵거리는 윗집 때문에 신경이 쓰였는데 재택근무로 온종일 집에 있다 보니 스트레스가 이만저만이 아니었습니다. 견디다 못해 찾아가서 조금만 조용히 해달라고 부탁했는데요. 그런데 윗집에 아이가 3명이나 있더군요. 아이들이 코로나19로 학교에 가지 않는다며 죄송하다고 거듭 사과하는데 화도 낼 수가 없었습니다. 그렇다고 이대로 견디자니 너무 스트레스인데요. 층간소음에서 벗어나려면 이사를 가야 하는 걸까요? 오늘 헌법 줄게 세법다오에서는 층간소음에 대해 알아봅니다. 헌법 줄게 세법다오 시작하겠습니다. 신중권 변호사, 박남주 작가, 어서 오세요. 안녕하세요. 네, 앞서 보신 사례와 같이 코로나19로 집에 있는 시간이 많아지면서 층간소음 분쟁이 더 늘었다고 합니다. 박남주 작가, 네. 어느 정도로 늘었습니까 지금? 지금 일단 수치상으로는요. 예. 이 층간소음 이웃사회센터에서 민원 접수 현황 그 자료를 보면은 네. 이 코로나19 사태가 좀 본격화되기 전인 1월에는 1,900여 건 정도가 민원 접수가 됐는데요. 예. 이제 3월에는 3,100여 건, 어이구. 4월에는 2,500여 건, 5월에는 3,300여 건 이렇게 눈으로 보기에도 확 올라갔습니다. 예. 그런데 박남주 작가도 네. 실제로 직접적으로 개인적으로 이 층간소음 피해를 겪은 적이 있다고요? 네, 맞습니다. 제가 한창 그 수능 공부를 하던 고3 시절에 예. 윗집에 아이들이 이제 2명이 있었습니다. 네. 그런데 이제 너무 콩콩거리는 소리가 나가지고 제가 예. 공부를 너무 하기 힘들어가지고 윗집에 조금 이제 좀 따졌죠. 그랬더니 이제 그 다음부터는 아이들 콩콩 소리 후에 예. 몇 초 뒤에 또 거실로부터 아이들 방으로 뛰는 쿵쿵쿵쿵 소리가 아이고. 또 들리더라고요. 뛰지 말라고 어른들이 쫓아가는 그렇죠. 소리인가요? 그래서 이 문제는 이렇게 단기간에 해결될 문제가 아니구나 싶어서 그냥 좋은 헤드폰을 사는 걸로 마무리 지었습니다. 차라리 가만히 있었으면 덜 했을 텐데 네, 맞습니다. 오히려. 네, 박 작가는 아이들이 뛰는 소리로 스트레스를 받았다고 했는데요. 신중권 변호사, 이 아이들 뛰는 소리도 층간소음 맞잖아요. 맞습니다. 그러니까 층간소음에는 어떤 종류가 있고 어떻게 이걸 판단을 하죠? 예, 이게 공동주택 층간소음의 범위와 기준에 관한 규칙이 있습니다. 여기에 네. 보면 입주자 또는 사용자의 활동으로 인하여 발생하는 소음을 이제 층간소음으로 규정하고 있고요. 예. 여기에는 이제 직접 충격 소음이라고 해서 어허. 뛰거나 걷는 동작 등을 통해 발생하는 소음이 있고, 네. 그다음에 공기 전달 소음이라고 해서 텔레비전이나 음향기를 통해 발생하는 소음이 있습니다. 그게 공기 전달 소음이군요. 예, 그게 나눠져 있는데요. 그에 따라서 이제 기준도 좀 다릅니다. 예. 직접 충격 소음 같은 경우에는 주간과 야간을 나눠서 1분간 평균 소음도가 주간에는 43데시벨, 예. 야간에는 38데시벨로 제한돼 있고요. 예. 공기 전달 소음 같은 경우에는 5분간 이제 평균 소음을 측정하는데 주간에는 45데시벨, 야간에는 40데시벨이 됩니다. 그래서 좀 전에 말씀하신 것처럼 아이들이 뛰는 거 네. 이게 어느 정도 될 것 같습니까? 한 6 되지 않을까요? 그거 조금 적습니다. 이게 그래요? 약 40.2데시벨이 되는데요. 아하. 이게 주간에는 괜찮은데 예. 야간에는 아까 기준이 약간 38데시벨까지라고 했거든요. 네네. 야간에는 초과를 합니다. 그러네요. 그래서 보통 우리가 이제 야간에는 좀 뛰지 말라고 자제시키는 이유가 네. 이 야간에는 초과할 가능성이 높기 때문이거든요. 그래서 그러니까 아이들은 일단 예. 대개는 일찍 자지만 예. 일부 아이들은 야행성이 있더라고요. 아닙니다. 밤에 활동하는 네. 아이들이 좀 예, 있더라고요. 그래서 10시 예. 이후에는 아이들 네. 뛰는 걸 좀 자제시킬 필요가 있을 맞아요. 것 같습니다. 예. 네, 층간소음을 경험해 본 사람들은 층간소음의 스트레스 크기를 도대체 어느 정도라고 체감을 할까요? 박남주 작가가 유튜브 네. 댓글로 좀 확인을 해봤다면서요. 맞습니다. 저한테 이제 시청자분들께서 층간소음에 대한 내용을 좀 다뤄달라. 네. 그래서 여러 번 다뤘는데요. 예. 다룰 때마다 이제 본인이 겪으신 그 어허. 층간소음에 대한 스트레스를 이제 댓글로 푸신 분들이 많으셔가지고 예. 좀 방송용으로 적합한 댓글을 찾기가 힘들었는데 그래도 그 정도예요? 적합한 댓글을 몇 개 네. 뽑아봤습니다. 함께 어허. 보시겠습니다. 네. 층간소음에 대한 당신의 생각은? 윗집에 뛰는 아이를 나무라지 않는 가족이 살았습니다. 견디다 못해 관리사무소에 연락해 데시벨 체크까지 했지만 아무것도 달라지는 게 없었습니다. 폭행 사건 일어나는 게 이해가 되더군요. 층간소음은 반드시 윗집이 아닐 수도 있습니다. 혼자 자취하는데 아랫집에서 층간소음 항의하더군요. 방음이 잘 안 되는 것 같아 컴퓨터도 이어폰 끼고 하고 조심조심 걸어 다녔네요. 그러나 솔직히 좀 억울했습니다. 솔직히 층간소음은 근본부터가 잘못되었습니다. 소음을 못 막는 건물은 총알을 못 막는 방탄조끼랑 똑같습니다.
네, 상당히 정제된 댓글만 가져왔다고 맞습니다. 했는데 뭔가 이 행간에 느껴지는 감정이 있어요. 막 억울함, 분노 이런 것들이 숨어 있는데 분명히 네. 층간소음 스트레스는 무척 크고요. 그러다 보니까 신중호 변호사 이거 예. 처벌하고 규제하는 법규가 있지 않습니까? 있긴 있습니다. 예. 근데 이게 아마 미흡하거나 거의 없다고 볼 정도라기 때문에 그래서 아마 더 사람들이 분노하거나 억울해하는 것 같은데요. 네. 지금 뭐 여러 가지 얘기가 있습니다. 뭐 이게 폭행죄로 처벌할 수 있는 게 아니냐 이런 논의가 있긴 하긴 한데. 소음 폭행. 예. 그래서 이제 확실하게는 어떤 게 있냐면 이제 네. 경범죄라고 좀 가벼운 문제들 있지 않습니까? 이걸 예. 처벌하는 법이 있는데 여기 3조에 보면 악기나 라디오, 텔레비전, 전축, 확성기 등의 소리를 지나치게 크게 내거나 큰 소리로 떠들거나 예. 노래를 불러 이웃을 시끄럽게 한 사람의 경우에는 10만 원 이하의 벌금 또는 과료, 불이에 처하게 돼 있거든요. 10만 원 이하. 너무 약해요. 그러다 그러네요. 보니까 차라리 뭐 내고 말죠. 뭐 아하. 이런 생각을 할 수도 있다는 거죠. 그러게요. 예, 그래서 아직까지는 좀 법이 좀 미흡한 게 아닌가라는 생각이 들긴 합니다. 예, 박남주 작가. 그렇다고 네. 무조건 층간소음을 뭐 형법에 따라서 무겁게 처벌하는 것도 방법은 아닐 것 같고요. 맞습니다. 네. 처벌이 아닌 다른 어떤 해결 방법이 없을까요? 이 소음이 도대체 왜 시작되고 언제 끝날지를 좀 예측할 수 있으면은 네. 문제가 좀 덜 할 것 같습니다. 그렇죠. 그래서 전문가들은 이 대화, 아랫집과 윗집 사이의 대화를 굉장히 중요시하는데요. 예. 그래서 이제 아파트에는 그 층간소음을 해결하는 위원회가 있다든지 또는 이제 네. 환경부 산하에 이 전 국민을 대상으로 하는 층간소음 이웃사이 센터라는 게 존재해서 이웃사이 센터. 맞습니다. 예. 그래서 전화 상담을 하거나 또는 방문 상담을 하거나 그리고 이렇게 해도 이제 문제가 해결되지 않을 경우에는 현장 소음을 측정하는 서비스도 이제 제공을 해주면서 어허. 이제 윗집 아랫집 사이에 좀 분쟁을 해결하려고 하고 있습니다. 네. 그러니까 층간소음 이웃사이 센터에서 연락을 받고 상담을 해주고 중재를 하고 그래도 네. 잘 안 되면 현장까지 가서 데시벨을 측정해서 맞습니다. 보여주면서 해결을 하려고 하는데 네. 그래도 해결이 안 되는 경우가 있지 않습니까? 맞습니다. 그 강제력이 없어서 강제력이 없으니까. 사실 나는 하기 싫은데라고 나와버리면은 10만 원 낼게 이렇게 나와버리니까. 예. 그렇죠. 네, 그렇기 때문에 해결이 안 돼서 어허. 이제 또 그 다음으로 선택할 수 있는 방법은 공동주택관리 분쟁조정위원회나 예. 환경분쟁조정위원회에 조정을 신청하는 방법이 있습니다. 조정. 네. 예. 물론 이거는 이제 그 민사소송보다 이제 들어가는 비용이 적고 그리고 비교적 적은 비용으로 이 피해 사실 입증을 네. 위원회에서 해주기 때문에 이제 그 시청자분들께서 선택해 볼 수 있을 만한 그런 방법이라고 생각되는데요. 네. 근데 이런 말씀을 또 드려야 되는 게 좀 안 좋긴 하지만 예. 사실상 이 사전 합의 권고를 받아들이지 않거나 아하. 조정안도 수락하지 않아 버리면 말짱 이 도루묵이 되기 때문에 이 방법도 좀 힘들다는 얘기를 드릴 수밖에 없습니다. 그러니까 이웃사이 조정센터건 아니면 분쟁조정위원회건 네. 참여하는 분들 이웃들끼리 우리가 해결하겠어라는 마음을 네. 가지면 되겠지만 네. 그게 아니라 난 잘못 없고 상대방이 잘못이야라는 그 생각을 꺾지 않으시면 도저히 해결책이 안 나온다는 얘기잖아요. 맞습니다. 신종호 변호사 예, 예. 그러다 보니까 앞서 댓글에서도 나왔지만 예. 이래서는 안 되지만 폭행으로까지 이어지는 사건이 계속 발생하잖아요. 그렇습니다. 뭐 처벌도 약하고 네. 그다음 뾰족한 수도 없으니까 예. 그럼 스스로 내가 해결해 보겠다. 이렇게 좀 약간 나쁜 방법을 선택하시는 분들이 생기세요. 그래서 네. 예를 들면 지난 7월에 광주 북구의 한 아파트에서는요. 층간소음 평소에 불만하고 있던 사람이 그 익명 채팅 앱 있지 않습니까? 예, 예. 그걸 통해서 그 집으로 이용자들을 유인한 겁니다. 그러니까 갑자기 밤에 남성들이 찾아와가지고 막 초인종을 누르고 그 사건 예, 기억납니다. 얼마나 예, 공포에 가면 시달리겠습니까? 예. 그러니까 이게 아무래도 층간소음이 너무 시달렸다 하더라도 그런 방법을 써서 한다는 건 그래서 이 사건 같은 경우는 주거침입죄로 입건이 됐습니다. 그렇죠. 그다음에 예. 또 한 가지는 이 경기도 하남시에 있는 한 아파트에서 그 아랫집에 사는 30대 남성이 그 윗집에 사는 60대 노부부한테 찾아가서 흉기를 휘둘러가지고요. 아이고. 그리고 부인이 숨지는 사고가 발생했어요. 아이고. 그러니까 평소에 이제 그 윗집에서 그 노부부가 예. 이제 손자 손녀들 놀러 오면서 이제 애들을 케어하고 있었거든요. 네. 그게 이제 평소에 이제 그 소음 발생하는 것 때문에 불만을 품고 있었는데 해결이 잘 안 된다라는 이유로 해서 이렇게 무지막지한 범죄를 저질렀습니다. 아이고. 네, 층간 소음을 어떻게 대응하느냐도 대단히 중요한 것 같습니다. 영상을 먼저 보시겠습니다. 901호 나와봐요. 안에 있는 거 다 알아. 901호. 아니, 저 누구십니까? 마침 오셨네. 901호입니까? 예, 901호 맞습니다. 나는 801호인데요. 아니 공사가 시끄러워서 잠을 잘 수가 없어. 아, 죄송합니다. 저 많이 시끄러우시죠? 골이 그냥 쩌렁쩌렁 울린다고. 저 금방 공사 끝나겠습니다. 저 근데 해지면 공사를 안 하는데. 아니 이 양반이. 아니 그러면 뭐 밤에만 잠을 자는 법 있어요? 예?
나는 낮에 잠을 자는 사람이라고. 아 예. 아니 그렇다고 밤에 봉사를 할 수는 없지 않습니까? 아니 그러면 내 수면권은 소음 때문에 생긴 피해 보상은 어떻게 한 거야? 예? 에헤이, 어디 남자가 동네 남사스럽게 집 밖에서 큰 소리 치고 난리야? 낮에 쳐 자는 게 뭐 자랑이라고 동네방네 다 떠들고 돌아댕겨. 아니 공사가 언제 끝나냐고? 아 최대한 빨리 끝내겠습니다. 저 대충 했다간 아래층에 이게 물이 셀까 봐요. 조금만 양해 부탁드립니다. 아주 빠져가지고 이웃끼리 그럴 수도 있는 거지. 아주 정신교육을 다시 받아야 되겠어. 따라들여와 얼른. 자, 저 드라마 상황은 좀 이렇게 재미있게 코믹하게 희화화 시킨 것이긴 하지만 실제 상황은 훨씬 더 갈등적이잖아요. 그렇습니다. 네. 특히 아래층에서는 견디다 못하니까 올라가요. 그렇긴 하겠는데 뭐 시간대로 보면 주간에 낮에 이루어지는 공사하고 명분도 좀 부족한 것 같고 그렇습니다. 방법 자체가 그렇습니다. 뭐 층간 소음이 문제긴 하지만 층간 소음에 대해서 항의하는 방법이 더 심하고 더 소음을 야기하고 더 폭력적이면 그건 안 되는 거 아닙니까? 맞습니다. 그래서 실제로 이게 사건이 한번 벌어진 적이 있었습니다. 네. 그 2013년에 서울중앙지방법원에서 이제 아랫집에서 아마 엄청 자주도 올라왔던 것 같아요. 그러니까 아랫집 주민을 상대로 해서 접근 금지 가처분을 신청했어요. 접근 금지 가처분. 그래서 뭐 나름의 기준을 그래서 제시했는데 네. 그 층간소음 항의할 때 그러면 어떻게 하는 건 허용되고 어떻게 하는 거는 허용이 안 되느냐 어허. 나름 기준을 제시한 게 뭐냐면 예. 허용되는 건 천장 두드리기, 전화 연락, 네. 문자 메시지로 항의하기. 어허. 근데 허용이 되지 않는 거는 초인종 누르기, 현관문 두드리기, 어허. 그다음에 직접 들어가서 항의하기. 근데 이거를 좀 일반화시키기 좀 어려울 것 같아요. 그렇긴 하겠네요. 어떻게 보면 상황이 다르니까. 예, 어떻게 보면 허용된다고 보는 천장 두드리기가 요즘 뭐 우퍼를 통해서 이제 하거나 이런 경우 오히려 범죄가 된다고 하지 않습니까? 그러니까요. 그래서 이거는 좀 자제해야 될 거고 예. 오히려 초인종을 누르고 뭐 자주만 아니라면 네. 항의에 가서 초인종 누르고 그다음에 얘기를 하는 것 자체는 크게 문제가 없어 보이거든요. 다만 너무 늦은 시간이라든가 아니면 네. 너무 자주 아하. 그다음에 또 이제 문이 열리면 쫓아 들어가서 뭐 항의한다든가 예. 이런 문제가 될 수 있긴 한데 아하. 이게 그 정도 그런 수준을 벗어나지 않으면 찾아가는 거 한두 번 찾아가는 것 자체는 문제는 안 됩니다. 다만 이제 이런 과정에서 이제 충돌하다 보면 싸움으로 또 번지고 또 극단적으로는 이제 사건이 벌어질 수 있으니까 그렇죠. 그걸 자제하라는 의미에서 아마 이렇게 권고를 하신 것 같은데 네. 그래서 이 기준을 무조건 따르시면 안 될 것 같고요. 아하. 가능하면 이제 경비실을 통해서 연락을 하시거나 그렇죠. 전화나 문자를 통해서 하시는 게 조금 안전할 수가 있습니다. 네. 예. 박남주 작가, 지금 네. 그 신중원 변호사께서 이렇게 항의해도 되는 방법, 네. 항의할 때 사용하면 안 되는 방법을 설명해 주긴 하셨는데 그 중에 네. 어떤 얘기를 하셨냐면 네. 천장을 두드린다라는 말씀을 주셨어요. 거기다가 예. 뭐 우퍼를 사용한다. 맞습니다. 그러니까 하도 심하고 스트레스 쌓이고 하니까 당신들만 소음 내, 우리도 소음 낼 수 있어라고 네. 해서 보복 소음을 내는 방법들이 요새 많이 사용된다면서요. 네, 맞습니다. 이 층간소음 관련 상품을 이 예. 포털 사이트에서 검색을 해보면요. 네. 층간소음 매트, 층간소음 슬리퍼만 나오는 게 아니라 예. 층간소음 해결하는 우퍼 스피커라는 게 나옵니다. 아 그래요? 검색에도 저게 나와요? 정말 상품들이 많습니다. 그래서 그 광고 문구를 보면은 층간소음을 확실하게 해결해준다라고까지 나와 있거든요. 아이고. 이 우퍼 스피커를 통해서 예. 아랫집에서 윗집에 복수한다는 게시글들이 온라인상에 많이 나오고 나서 어허. 사람들에게 나도 저렇게 하면 되겠다라 그래서 많은 긍정적인 반응을 끌어와서 이렇게 유행을 하고 있는데요. 아이고. 이 우퍼 스피커라는 것은 이 저음이 굉장히 강조된 굉장히 맞아요. 저음이 잘 나오는 스피커입니다. 예. 그래서 천장에다 붙여 놓으면은 이 비단 윗집뿐만이 아니라 건물 전체에 이제 온갖 소음들이 들리게 만들 수도 이게 있는 진동이 것이죠. 나잖아요. 예. 붕붕붕 맞습니다. 하면서. 네. 아니 그런데 신진건 변호사 예. 이게 층간 소음이란 게 위층에서 아래층으로 내는 것만 층간 소음이라 말하는 게 아니라 그렇습니다. 아래층에서 위층이든 옆에서든 다 층간 소음 아니에요? 다 처벌 받는 거 예, 아닙니까? 예. 기본적으로 위층에서 발생되는 거겠지만 이렇게 네. 아래층에서 하는 경우에도 마찬가지 층간소음으로 볼 수 있고요. 그렇죠. 근데 또 한 가지 마찬가지로 보복소음의 경우에도 뾰족한 처벌 수단이 별로 없습니다. 아, 마찬가지겠네요. 예, 경범법 처벌법에 따라서 이제 10만 원 이하의 벌금 정도가 예. 부과될 수 있을 정도입니다. 예. 그러다 보니까요, 신 변호사 예. 결국은 구조적 문제 아니겠느냐. 앞서 예. 박남주 작가가 소개해준 댓글 중에도 나오잖아요. 예. 이건 층간 소음이 안 들리도록 만들어야 된다. 건물의 네. 어떤 층간 소음 규제라든지 예. 방지 방법 이런 것들이 해법 아니겠습니까? 맞습니다. 사실은 윗집 아랫집 다 피해자일 수도 있습니다. 예. 어떻게 보면 건물을 제대로 져서 자기 집에서 마음대로 생활할 수 있게 만들어야 되는 게 원칙인데 예. 사실은 이제 많이 이익을 남기기 위해서 이제 층간을 얇게. 짓다 보니까 이런 문제가 발생했거든요. 예. 그래서 정부가 2022년 7월 이후에 건설되는 아파트의 경우에는 실제로 바닥 충격음을 직접 측정해가지고 예. 차단 성능을 확인하는 공동주택 바닥 충격음 차단 성능 사후
확인 제도를 도입 필요했습니다. 사후 확인제 일단 다 지어놓고. 지금 같은 경우는 이제 샘플 갖고 해가지고 이제 어떤 자재를 쓰냐에서 테스트를 해본 다음에 이제 그 자재를 써라. 예. 이렇게만 지금 사전 승인하는 제도만 하고 있거든요. 예. 이러다 보니까 실제로 건물 지었을 때는 다른 효과가 날 수밖에 없는 겁니다. 뜯어보지 실제로- 않는 한 모르잖아요. 그렇죠. 그래서 예. 실제로 건물을 짓고 나서 이제 5% 정도의 샘플을 주택을 선정해가지고 검사를 해서 네. 통과를 하면 되는 거고 통과를 만약 못하면 시정 조치, 개선 조치를 하게 이렇게 앞으로는 하겠다는 게 정부의 입장입니다. 앞으로 이렇게 하겠다. 예. 어떠세요, 박남주 작가? 이러한 사후 확인제 네. 이게 해결책이 될 수 있을까요? 이 장단점이 지금 명확하게 지금 주장되고 있는 것 같은데요. 네. 지금 신 변호사님께서 말씀하셨던 대로 이제 사후에 하기 때문에 조금 더 현실에 맞게끔 이렇게 조사가 가능하지 않느냐라는 어허. 의견도 있는데 예. 이 또 한 시민단체 측에서는 이 국토부에서 이 처음에는 백머신이라는 걸로 검사를 했고 그다음에 백머신이요? 네. 예. 근데 임팩트볼이라는 걸로 이제 어허. 이 검사를 한다고 하는데 예. 이 사후에 검사를 하면서 도입된 임팩트볼 방식이 네. 이 예전에는 그 백머신으로 측정하면은 합격하지 못하는 그런 건물이 예. 임팩트볼로 측정하면 합격할 수도 있다. 그러니까 좀 더 약한 걸로 검사를 한다 이거죠. 네. 예. 그래서 직접 비판의 목소리가 방법에도 있습니다. 또 문제가 있네요. 맞습니다. 제도만이 능사는 아닌 것 같습니다. 아파트 등 공동주택이 많은 우리나라의 주택 구조상 층간소음 문제는 앞으로도 더욱 심각해질 것으로 보입니다. 그래서 헌법 줄게 새 법다고 해서 층간소음을 줄일 수 있는 새 법을 제안합니다. 층간소음 피해자는 소음 차단 조치를 권고하도록 요청할 수 있다라고 규정하고 있는 현행 공동주택관리법에 층간소음에 따른 재산적, 정신적 피해 배상액의 구체적인 기준을 추가하고 아울러 층간소음을 예방할 수 있도록 층간소음 차단 성능 권고 기준을 충족시키지 못한 시공사를 제재할 수 있는 방안 마련을 제안합니다. 자, 신중권 변호사, 예. 이런 제안의 이유 좀 설명을 좀 해주시죠. 예, 아까 말씀드렸듯이 이제 층간 소음의 범위와 기준에 대해서는 법에 규정이 되어 있습니다. 네. 만약 이를 위반했을 경우에 그러면 어떻게 할 것이냐. 아하. 물론 민사소송을 제기해서 손해배상 액수를 입증하거나 이런데 그렇게 쉽지는 않습니다. 따라서 네. 이걸 어떻게 손해배상 액수를 기준을 삼을 것이냐. 그 기준을 좀 명확하게 한다 그러면 좀 예견 가능성이 있어서 아하. 좀 약간의 그런 층간 소음을 좀 방지할 수 있지 않을까라는 생각이 들고요. 네. 또 한 가지는 아까 말씀드렸듯이 그 층간 소음을 발생시키는 바닥 충격음 차단 성능 권고 기준 이거 미충족한 경우에 그럼 어떻게 할 것이냐? 어떻게 할 것이냐. 이게 지어놓은 거를 다 허물라고 할 수는 없지 않습니까? 네. 그래서 이거 아마 이 문제는 이제 후분양하고도 이제 연관을 시킬 수 있을 것 같은데요. 아하. 만약에 이제 후분양 이후에 후분양이 된다 그러면 이걸 성능을 충족시키지 못하는 거에 대해서는 아예 분양을 못하게 막아버리면 네네. 이런 경우에 시공사 입장에서는 엄청난 손해가 발생하지 않습니까? 그렇다면 좀 더 이제 적극적으로 이제 층간소음을 방지하기 위해 노력하지 않을까라는 네. 생각에서 이런 예. 방안들도 뭐 구체적으로 뭐 더 생각해봐야 되겠지만 이런 제재 방안들도 마련돼야 되지 않을까라는 생각에 이런 제안을 하게 됐습니다. 예, 박남주 작가. 예. 일단 그 신중권 변호사 설명을 해주셨지만 네. 법적으로 현행 헌법 체계 내에서 어떻게든 좀 이 층간소음 문제에 대한 개선 방안을 제시한 것에 불과하잖아요. 결국은 그것도 소송에 의존하는 거 아니겠습니까? 그렇습니다. 민사상의 손해배상 책임 소송의 근거 규정을 마련하는 정도, 그다음에 네. 층간소음을 야기한 건설사에 대한 제재의 수단 정도인데 네. 근본적인 해결은 아니잖아요. 법과 소송으로 이게 해결이 될까요? 만약에 그게 해결이 되고 있다라면요, 네. 이게 많은 그 분노하신 국민들께서 댓글을 달지도 않았을 것 같긴 합니다. 그러시겠죠. 그래서 그래서- 결국은 네. 우리 인간 사회에서 푸는 문제, 인간 사회에서 해결 방이 나와야 될 텐데 맞습니다. 어때요, 박남주 작가 혹시 제안할 수 있는 좀 묘안이 있을까요? 굉장히 어려운 말씀을 하시는데 네. 저는 제 주변 친구가 예. 층간소음으로 이제 아랫집에 계속 이제 문제가 생기기 때문에 예. 명절마다 조그만 선물을 준다든지 아하. 뭐 손편 만들었어요 갖다 준다든지 아하. 하면서 또 예. 그리고 또 모임이 있을 때 네. 미리 내일 한 7시쯤에 누구 오시기로 했으니까 7시부터 한 10시까지 있을 테니까 아하. 그때만 좀만 참아 주십시오. 이렇게 먼저 미리 예고를 하는 거. 이거는 현명한 좀 방법이네요. 괜찮은 것 같습니다. 그러니까 오늘 신중권 변호사 설명해 주신 법적인 예. 그 방법 개선안을 최후의 수단으로 두고 그렇습니다. 우리가 가급적이면 서로가 서로를 위해서 소음을 줄여나가고 양해를 구하고 하는 그런 이웃 사촌 간의 정의 해결책이 아닌가 싶은데 근데 그게 네. 예. 네, 그렇죠. 네, 근데 예. 얘기 보니까 관계가 좀 친해지니까
소음이 약간 줄어드는 효과가 발생하는 것 같아요. 그러니까 똑같은 소음인데 갑자기 좀 조용해지는 것 같은 조용하게 느낌. 들리고. 워낙 맞아요. 주변 위아래 친하게 지다 보니까, 그러니까 어떻게 예. 이웃 간에 어떻게 지내냐에 따라서도 사실은 맞아요. 층간 소음이 어떻게 느껴지고 반응이 되는가를 되게 달라질 수 있어서 예. 사실 서로 간의 배려가 가장 중요한 것 같습니다. 그러니까요. 마지막 촌철 살인 한마디씩 부탁드리겠습니다. 박남주 작가부터. 우리 집이 소중한 만큼 윗집과 아랫집도 소중합니다. 당연하죠. 신유권 변호사. 예, 내 집인데 어때 하는 당신, 당신도 층간 소음의 피해자가 될 수 있습니다. 예. 네, 저는 소음은 신경망을 건드려서 참기 힘든 고통을 유발합니다. 소음으로부터 우리 서로를 지켜줍시다. 이렇게 정리하겠습니다. 오늘 헌법 줄게 세법다운은 여기까지입니다. 내일